สวัสดีครับ สวัสดีพี่น้องป้องปายสู่ผู้สู่คนครับ เอา มื้อนี้พ้อกับบ่าวเฒ่าฮังนัดแชนแนลคือเก่าครับ เอา บ่มีหยังครับ พาพี่พาน้องมากินตำบักหุ่งยามเที่ยงนะครับ มื้อนี้ตำตีนไก่รวมทะเล แล้วก็ใส่ข้าวปุ้นหลายๆ นะครับ ผักกับบ่มีมะระซ้ำมื้อนี้ครับ เอา ต่างพาพี่พาน้องมาเบิ่งบรรยากาศท่งไฮ่ท่งนานะครับ ทางหลังนี่กำลังเขียวครับ ฝนก็กำลังสิมา แต่ว่าฟ้าหักแดดฝั่งนี้ครึ้มฮ้อนนำ เอา ผักกับก็บ่มีหลายหรอกครับ มื้อนี้ได้ถั่วพูมา นี่ครับ ถั่วพูกับบักแตงกับบักถั่ว มา มาพี่น้องมา ใส่แซ่บๆ ยามเที่ยงพุ้นนะ ใส่ข้าวปุ้นสิหลายๆ จักหน่อย แล้วก็ตีนไก่ครับ ได้ตีนไก่ไปให้แม่ค้าเพิ่นตำให้ บ่าวเฒ่าบ่ได้ตำเองครับ โรยผักกระถินหลายๆ เว้ามาแล้ว เอา แซ่บๆ ครับ บ่เว้าหลายห่าง มา มาพี่น้องมา กินนำบ่าวเฒ่าคือเก่าครับ โอ้ เมนูนี่ก็เผ็ดคักครับ จวดจ้าดเลยครับ คำแรก บรรยากาศอยู่ท่งนาก็ดีๆ ครับตอนนี้ ฝนก็มื้อตกมื้อบ่ตก โอ้ ขอใส่ส้อมเด้อพี่น้องเด้อ พุ้นนะ อุ้ย ตีนไก่ เว้าบ่สุภาพ เพราะว่าตีนไก่ มันก็ตีนไก่อีหลีเนาะพี่น้องเนาะ จักสิว่าจั่งใด ถั่ว ยายเพิ่นเก็บให้วัน มัดใส่ยางเลย ฝนยิบๆ มาถืกบ่าวเฒ่าแล้วพี่น้องเอ้ย เบ้าเว้ย เผ็ดจัดๆ เลย เอา อย่ามัน มันแซ่บ เอา ใส่ไปโลดเนาะพี่น้องเนาะ กินผู้เดียว ขอโทษขออภัยเด้อครับเด้อ ฝนก็ยิบๆ มาดีครับ ฮ้อนอยู่ ฝนหังมาพี่น้อง จักแนวใด นี่ ฝนยิบมาแล้วครับ นี่ มืดมา อุ้ย เอา กินอย่างเดียวครับ ตากฝนพร้อม ใส่ข้าวปุ้นจักหน่อย โอ้ย ฝนเอ้ย อย่าฟ้าวมาเด้อ ใส่น้ำซั่วนี่เนาะพี่น้องเนาะ ข้าวปุ้นเส้นเหนียวๆ โอเค เอานะ เบิ่ง หูบเหง้าเบิ่งจักบาด เผ็ดแล้วพี่น้อง ฝน จ่มมาฮ้อนบ่ มาเย็นๆ ให้เลย เอ้า กินตากฝนล่ะพี่น้อง มันจั่งแซ่บ ตีนไก่ ตำใส่ตีนไก่นุ่มๆ ก็แซ่บดีพี่น้อง ใส่ทะเลพร้อม รวมทะเล ผิดอย่างเดียวพี่น้อง มะระ โอ้ ฝนตกมาแฮง ตกมาส่ำหนึ่งครับ พอดีกิน เอ้ย เนี่ย ส่วงวะ มา ตอนขาไก่ ตอนตีนไก่ เส้นเหนียวๆ โอ้ แซ่บคักคือเก่าครับพี่น้อง อยู่ทุ่งนานะ อู้ บรรยากาศดีครับ เผ็ดปานใดก็แซ่บครับ ใส่ตีนไก่ รวมทะเลมาพร้อม เอาพี่น้อง กระดูกออกบ่เบิด กระปุกแก ถ้ามีหมากมะระ โอ้ย แฮงสิคักพี่น้อง กรอบคักกว่านี้ ยำกรอบๆ โลด โอ้ เผ็ดดีครับ ส่วงวะเลยครับพี่น้อง เอาแล้ว มันต้องคัก เอาแกงก่อน เดี๋ยวเพิ่นสิน้อยใจครับ เห็นว่าเพิ่นบ่ขมก็บ่กินเพิ่นเนาะ มื้อนี้เผ็ดอีหลีครับพี่น้อง ส่วงวะเลย ใส่เบิดนี่ล่ะ อ๋อ นี่บักพริก ใส่เข้าไปนำ เนี่ย แดดมาซ้ำเห็น ว้า จักแนวใด เผ็ดคัก มีปลาหมึก มีอันแมงกะพรุน นี่ครับพี่น้อง นี่ ยำกรุบๆ นี่ แมงกะพรุน ว่างหั้นฝนพอดีตก ตกมาคราวหนึ่ง แดดแล้วพี่น้อง จักแนวใด เผ็ดๆ ส่วงๆ เลยครับมัน อุ้ย เผ็ดแต่ก็ยังแซ่บ เอาอีกจักหน่อยก่อนพี่น้อง เฮ้ย มีเสียงนกเขาสวาพร้อมพี่น้อง มาขันให้ฟัง เออ คักพี่น้องคัก เหลือแต่เม็ดบักกะถิน มันก็ โอ้ย แดดออกฮ้อนแล้วประเทศ โอ้ย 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 คักหลายพี่น้อง แซ่บๆ เผ็ดๆ เอา นี่ละพี่น้อง เหลืออยู่จักหน่อย เทิงเผ็ดเทิงฮ้อน เอา ขอบคุณหลายๆ นะครับ ที่ติดตามรับชมนะครับ สำหรับคลิปนี้ กินตำตีนไก่รวมทะเลนะครับ เอา หลายคู่หลายคนนะครับ ก็ถามมาว่า เป็นหยังเวลากินคือบ่กินน้ำนะครับ เผ็ดๆ แนวนี้ ผมว่ากิน ถ้าไปกินน้ำแฮ่งเผ็ดครับพี่น้อง กินแล้วจั่งกินเทื่อเดียวเนาะพี่น้องเนาะ อีกอย่างหนึ่งคือ มันอิ่มเร็ว เอา กะขอบคุณนะครับ ที่ติดตามรับชมนะครับ ทุกคอมเมนต์เด้อพี่น้องเด้อ เอา ตอบช้าตอบเร็วแน่กะขอโทษขออภัยหลายๆ นะครับ กะภารกิจมันกะหลายอย่างเนาะพี่น้องเนาะ เอา ผู้ที่เฮ็ดการเฮ็ดงานนะครับ กะขอให้ร่ำให้รวยพี่น้อง ผู้ที่ค้าขายเด้อ กะขอให้ร่ำให้รวยนะครับ ขอบคุณที่ติดตามรับชมบ่าวเฒ่าทุกอาชีพนะครับ กะขอให้ร่ำให้รวยสู่คู่สู่คนครับ เอา มื้อนี้เอาไว้ส่ำนี้ก่อนเนาะพี่น้องเนาะ ตำตีนไก่รวมทะเลนะครับ กินอยู่ทุ่งไฮ่ทุ่งนา บรรยากาศ ฝนมาแล้วพี่น้อง เอา ฝนไหลแล้ว เอา สำหรับมื้อนี้ครับ ฝากนี้ครับ มักกะไลค์ ถืกใจกะแชร์บ่าวเฒ่าคือเก่าครับ สวัสดีครับ